నేను సైతం ప్రపంచాగ్నికి సమిధిని ఒక్కటి ఆహుతిచ్చాను, నేను సైతం విశ్వవృష్టికి అశ్రువును ఒకటి ధారపోసాను, నేను సైతం భువన ఘోషకు వెర్రి గొంతుక విచ్చిమ్రోశాను, నేను సైతం ప్రపంచ అబ్జపు తెల్లరేకై పల్లవిస్తాను, నేను సైతం విశ్వవేణుకు తంత్రునై మూర్ఛనులు పోతాను, నేను సైతం భువన భవనపు బావుటవని పైకి లేస్తాను. నా నడకలు అడవుల్లో నిర్భయంగా తిరిగే సింహాలు, నేను పూలతో పోట్లాడతాను, పూల తోటలతో పోట్లాడతాను, మేఘాల సేనలతో పోట్లాడతాను, తుఫానులతో మాట్లాడతాను. పోట్లాట నేను బతకడానికి పీల్చే ఊపిరి, పోట్లాట నేను బతకడానికి పీల్చే ఊపిరి. నా అవయవాలకి నీచంగా ఉండే భంగిమలు తెలియ నేను సత్యాగ్రహిని, నేను సత్యాగ్రహిని. సత్యం నా గుండెల్లో బద్దలవుతున్న అగ్నిపర్వతం, సత్యం నా గుండెల్లో గర్జిస్తున్న జలపాతం. నేను ఇంత కలిపి పిడికిడి మట్టే కావచ్చు, కానీ గుంతెత్తితే ఒక దేశపు జెండాకున్న తప్పగొరు. నేను సత్యాగ్రహం. నీ స్వేచ్ఛ కోసం ఎంత రక్తం పారిందో తెలుసుకో. అది నీ శరీర క్షేత్రంలో ధైర్యం చల్లకపోతే, అది నీ గుండెల్లో ఆత్మగౌరవం పండించకపోతే, నువ్వు ఎప్పటికీ మోచేతి అంబలి తాగే బానిసల్లాగా బతకాలనుకుంటే ఎంత ద్రోహిగా మారావు ఆ పవిత్ర రక్తానికి, అచిందించిన రక్తానికి. పందు తాకుల తరం పవన దాటికి పోయి కొత్త చిగురులు వేసి కోకి లమ్మలు కూసి నూతనంగా ఇని ఇలకు చేతనం వచ్చింది. జీవకాంతుల్లోని శిశిర శిథిలాంగాల హిమ సమాధుల మీద సుమసమూహం చల్లి నవ వసంతోదయం మాట్లాడింది. నేను డ్యాములు ఎందుకు కడుతున్నానో తెలియదు, భూములు ఎందుకు దున్నుతున్నానో తెలియదు. నా బ్రతుకు ఒక సున్నా కానీ నడుస్తున్నా. వ్రేళ్ళు కాళ్ళే నడిచే చెట్టు మనిషి. చెట్టుగా ఉంటే ఏడాదికి ఒక వసంతం అన్న దక్కేది. మనిషిలై అన్ని వసంతాలు కోల్పోయాను అన్న ఒక కవిత చాలా బాధ కలిగిస్తుంది. ఓ దరిత్రి ఓ జనని, నిశ దొంగిలించిన పాటను మళ్ళీ పక్షుల గొంతుల్లో పెట్టు, దేశం గూడు కట్టుకున్న గుండెల్లో జీవన రాగాన్ని రగిల్చు, రెండు రాష్ట్రాలుగా విడిపోయిన మా తెలుగు జాతిని కలిపించు, మాలో ఇలాంటి దేశభక్తిని నిరంతరం రగిలించు. జై హింద్.